새해 복 많이 받으세요. 한빛부동산 공인중개사입니다. 오늘은 산에서 흐르는 개울물이 있고 군부라궁이 황토방, 내 손으로 가꾸어 먹을 수 있는 넉넉한 텃밭, 태양광 지붕, 공기 좋은 곳에서 나는 자연인이다처럼 힐링할 수 있는 밀양 전원주택을 소개해드리겠습니다. 예전에 하우스 시설에서 토종 닭을 몇 마리 키우셨다고 하시는데 비닐하우스 작물을 키우셔도 되겠네요. 우리 집은 밀양시 무안면에 위치하며 계획관리지역 성장관리계획구역이며 대지 면적은 193평이고 건축 면적은 28평이며 계획관리지역 전이 159평으로 총 합 352평입니다. 몇 집 안 되는 작은 마을, 산자락에 위치하여 조용하고 우리 집 대문 안으로 들어오면 산에서 흐르는 물도 있고 아궁이 황토방도 있고 넓은 텃밭도 있어 자연인처럼 힐링하기 좋은 곳입니다. 산에서 내려오는 개울물은 국유지 국어라서 덤으로 사용하는 공간입니다. 더운 여름에는 정자 쉼터에 앉아서 물놀이하면 참 좋을 듯하네요. 이제 넓은 텃밭을 안내해드리겠습니다. 용도 지역은 계획관리지역, 지목은 전이고 159평으로 각종 채소와 약초, 유실수가 종류별로 있는 넉넉한 텃밭으로 사용하십니다. 우리 밭에서는 내 손으로 직접 가꾸어 먹는 묘미를 느낄 수 있어 전원 생활이 재미있을 듯하네요. 배추와 고추, 콩이 잘 자라고 있네요. 개울물이 흐르는 나지막한 산 쪽으로 바라본 모습입니다. 이제 황토방 별채를 사진으로 먼저 보시겠습니다. 황토방 별채는 황토방과 다용도실, 창고가 2개 있습니다. 별채에는 군부라궁이 황토찜질방이 있습니다. 뜨끈뜨끈하게 찢고 나면 온몸이 개운해지겠네요. 주인분의 정성스런 손길이 곳곳에서 느껴질 만큼 관리를 참 잘해두셨네요. 부지런한 주인께서 나무 장작을 엄청 많이 해두셔서 평생 장작 걱정은 없겠네요. 환기창 있는 황토방 군부라궁입니다. 여기에도 장작이 많이 있습니다. 별채 다용도실에는 각종 물품을 보관하고 계시네요. 채소가 잘 자라고 있는 텃밭입니다. 시골에 꼭 필요한 창고에도 각종 물품들이 보관 중에 있네요. 두 번째 창고에는 거름을 보관하시고 마늘을 말리고 계시네요. 산에서 내려오는 물이 계속 흐르고 있어 정원이나 밭의 물주기가 아주 편리해 보이고 가마솥 화덕도 있네요. 우리 집 본체 내부는 방이 3개, 거실과 주방, 욕실, 다용도실로 28평입니다. 현관 왼쪽에 채광 좋은 첫 번째 방이 있습니다. 우리 집은 튼튼한 조적조 구조이며 슬라브 지붕입니다. 남향 거실창으로 햇살이 가득 들어오는 넓은 거실입니다. 식탁이 보이고요. 동선 좋은 싱크대가 양쪽에 마주 보고 있고 상부장, 하부장이 있어
수납 공간도 넉넉해 보이네요. 급수는 시상수를 사용하시고 취사는 전기 인덕션을 사용하십니다. 대형 냉장고가 있고 요리하면서 세탁할 수 있어서 편리하겠네요. 전기밥솥과 전자레인지 선반도 보이고요. 다용 도실에는 가스레인지가 별도로 있고 김치냉장고와 빨래 건조대가 보이네요. 다용 도실에서 양쪽으로 출입문이 있어 바깥으로 출입하기도 좋아 보입니다. 다용 도실에서 바라보는 거실입니다. 남향집이라 전체적으로 밝고 따뜻해 보입니다. 두 번째 방은 서재로 사용 중이시네요. 욕조가 있는 욕실 모습입니다. 남향창으로 채광 좋고 넓은 세 번째 방 모습입니다. 우리 집 매매 금액은 대지가 193평, 밭이 159평으로 총 합이 352평으로 2억 9,500만 원에 나왔습니다. 공기 좋은 시골에서 텃밭 가꾸며 자연인처럼 살고 싶으신 분은 관심 가져보시면 좋겠습니다. 작년에 개통된 서밀양 IC와 무안면 소재지가 5분, 창원 진영이 40분, 울산 부산 대구가 1시간 내의 거리라 주변 도시에서 왕래하기 적당한 위치입니다. 넓은 텃밭, 아궁이 황토방, 산에서 내려오는 개울물, 공기 좋은 시골에서 자연인처럼 전원생활 하시기에 딱 좋은 주택입니다. 우리 집이 마음에 드시거나 궁금하신 점이 있으시면 언제든지 연락주세요. 친절하게 안내해드리겠습니다. 한가득 빛나는 날들 되시길 바랍니다. 태양광 지붕 모습입니다. 시청해주셔서 감사합니다.